ఉయ్యాలవాడ నరసింహారెడ్డి అనేసి చెప్తున్నాను. కుటుంబ కబంధ హస్తాల్లో సీమ నలిగిపోతా ఉంటే కులాల గోడల్ని బద్దలు కొట్టడానికి నేను వచ్చాను. అధికారంలో మార్పు రావాలి. కొండారెడ్డి బురుజు నుంచి చెప్తున్నాను. నేను రాయలసీమలో పుట్టలా, కానీ రాయలసీమ కోసం నా ప్రాణం ఇచ్చేస్తాను. అంగబలం, అర్ధబలం సామాన్యుల్ని రౌడీజంతో నలిపేసే పరిస్థితులు ఉన్నప్పుడు మార్పు కావాలని కోరుకుంటుంది యువత. రోడ్డు మీద ఎక్కడికి వెళ్తున్నా ఇంతమంది గుండెలు కొట్టుకొని నువ్వంటే మాకు ఇష్టమని ఎందుకు చెప్తున్నారని ఒకసారి ఆలోచిస్తే మార్పు కోరుకుంటున్నారు. అధికారం ఉన్న వాళ్ళకే ఉద్యోగాలు, వ్యాపారాలు, యువతకి ఉద్యోగాలు లేవు, యువతకి ఉపాధి అవకాశాలు లేవు. ఎంతసేపు కబంధ హస్తాల్లో, కుటుంబ హస్తాల్లో, కుటుంబ కబంధ హస్తాల్లో రాజకీయం.